ఎన్ మగలే, యేసు నీ శాంతి నిలయం. భయపడకుమో, నీ హృదయములో కలిగిన కలతలను నా సన్నిధికి తీసుకొని రమ్ము. నీ ఆత్మ అలసిపోయినప్పుడు నా సమీపములో విశ్రాంతిని పొందుదువు. నేను నిన్ను సృష్టించిన తండ్రి చిత్తము నుండి వచ్చితిని, నిన్ను ప్రేమించుటకై, నీకు జీవమును నింపుటకై, చీకటిలో నడిచే వారికి వెలుగుగా నిలుచుటకై వచ్చితిని. నీవు నన్ను వెదకిన ప్రతి క్షణములో నేను నీకు దగ్గరగా నుండుచున్నాను. నీవు మాటలతో నన్ను పిలువకముందే నీ మనస్సులోని ఆర్తిని నేను తెలుసుకొనుచున్నాను. నీ మార్గము ఎప్పుడో మబ్బులతో నిండినట్లు అనిపించును. కొన్నిసార్లు నీ అడుగులు భారముగా మారును, నీ ఆత్మ నిశ్శబ్దములో కన్నీరు కార్చును. అయినా వినుము, నా ప్రియమగువాడా, నీ కన్నీరు వృధా కాదు. ప్రతి బిందువును నేను జ్ఞాపకముగా దాచుకొనుచున్నాను. నీ బాధలను నేను నిర్లక్ష్యము చేయను. నీవు నన్ను ఆశ్రయించినప్పుడు నీ దుఃఖములో కూడా ఒక గూఢమైన కృప నిన్ను చుట్టుకొనను. ఎందుకంటే నా ప్రేమ సముద్రము వలె అగాధము, దానిలో మునిగినవాడు భయమును మర్చిపోవును. నీవు అనేక స్వరములను వినుచున్నావు, ప్రపంచపు గోల నీ హృదయమును దూరముగా లాగుటకు ప్రయత్నించును. కాని నా స్వరం సున్నితమైన గాలివలె నీ ఆత్మను తాకును. నిశ్శబ్దములో నన్ను వినుము. హృదయమును వినయముతో వంచి నా సన్నిధిలో నిలుచుము. అప్పుడు నా వాక్యములు నీలో జీవముగా ప్రవహించును. నేను చెప్పుచున్నది సత్యము, నా మాటలు ఆత్మకు ఆహారములు, దాహముగలవారికి జీవజలములు. ఎవరైనా నీకు విరోధముగా నిలిచినప్పుడు కోపమును హృదయంలో దాచుకునవద్దు. క్షమించుము. క్షమాపణ ఆత్మను విముక్తి చేయు తాడంలాంటిది. నీవు ఇతరులను క్షమించినప్పుడు పరలోక తండ్రి కృప నీపై విస్తరించును. ప్రేమతో నడచుము, ప్రేమలో నడిచినవాడు చీకటిని జయించును. ద్వేషము హృదయమును కఠినముగా చేయును, కాని దయ హృదయమును పరిమళముతో నింపును. నీకు చిన్నదిగా అనిపించే విశ్వాసము కూడా పరలోక దృష్టిలో అమూల్యము. ఒక చిన్న దీపమువలె అది చీకటి మధ్య ప్రకాశించును. గాలులు వీచినా అది ఆరిపోకుండా నేను కాపాడుదును. నీవు విశ్వాసముతో నిలిచినప్పుడు నీ జీవితము అనేకరికి మార్గదర్శకముగా నిలుచును. నీ మాటల కంటే నీ జీవనములో కనిపించే కరుణ వారికి వెలుగుగా మారును. నీవు ఒంటరిగా అనిపించిన వేళలను జ్ఞాపకము చేసుకొనుము. ఆ సమయములలో కూడా నేను నీ పక్కనే నడిచితిని. నీవు చూడకపోయిన అడుగుల జాడలు నాదేనివే. నేను మంచి కాపరివలె నా గొర్రెలను పిలుచుచున్నాను. నా స్వరము వినినవారు నా వెంట నడుచుదురు, ఎందుకంటే వారు నా ప్రేమను తెలిసికొనుదురు. నేను వారిని విడువను, వారి ఆత్మను కాపాడుచూ నిత్యజీవ మార్గమునకు నడిపించుదును. నీ హృదయం భారముగా ఉన్నప్పుడు ప్రార్థనలో నిలుచుము. మాటలు లేకపోయినా పరవాలేదు. నీ నిశ్శబ్దమును కూడా నేను వినుచున్నాను. నీవు నన్ను ఆశ్రయించినప్పుడు నీ అంతరంగములో ఒక మృదువైన శాంతి ప్రవహించును. అది లోకమిచ్చే శాంతి కాదు, అది పరలోక తండ్రి నుండి ప్రవహించే కృప. ఆ శాంతి గాలివాన మధ్య నిలిచిన దీపస్తంభము వలె నీ ఆత్మను నిలబెట్టును. నీవు ఇతరుల కష్టములను చూచినప్పుడు కరుణతో స్పందించుము. ఆకలితో ఉన్నవారికి ఆహారమును పంచుము, బాధలో ఉన్నవారికి ఆదరణనిచ్చుము, ఒంటరిగా ఉన్నవారికి స్నేహముగా నిలుచుము. ఈ విధముగా నడచినప్పుడు నీవు నా హృదయమును ప్రతిబింబించుచున్నావు. ఎందుకంటే నేను ప్రేమే, ప్రేమలో నివసించువాడు నాలో నివసించును. నీ జీవితములో ఎన్నో మార్గములు కనిపించును. కొన్నివి సులభముగా అనిపించును, మరికొన్నివి కఠినముగా కనిపించును. కాని నీ అడుగులు సత్యములో నిలిచినప్పుడు నేను నీకు మార్గదర్శిగా నిలుచుదును. చీకటి లోయలలో కూడా నీవు భయపడవలసిన అవసరము లేదు, ఎందుకంటే నా సన్నిధి నీకు తోడుగా ఉండును. నా దండము నీకు రక్షణ, నా కరుణ నీకు ఆశ్రయం. నీ ఆత్మలో ఎప్పుడూ ఒక పిలుపు వినిపించుచున్నది. అది నన్ను వెదకమని పిలిచే స్వరం. ఆ పిలుపును నిర్లక్ష్యము చేయవద్దు. నీ హృదయ ద్వారమును తెరవము, నేను లోపలికి వచ్చి నీతో సహవాసము చేయుదును. అప్పుడు నీ జీవితము శూన్యముగా ఉండదు. నా సన్నిధి నీలో వెలుగును నింపును. కొన్నిసార్లు నీవు నీ బలహీనతలను చూసి నిరాశపడదువు. నీ తప్పులను జ్ఞాపకము చేసి నీ మనస్సు భారముగా మారును. కాని వినుము, నేను దయగలవాడను. పశ్చాత్తాపముతో నన్ను ఆశ్రయించిన వారిని నేను తిరస్కరించను. నీ గతము ఎంత చీకటిగా ఉన్నా నా కృప ఉదయకాంతివలే దానిని వెలిగించగలదు.
నీవు నన్ను ఆశ్రయించినప్పుడు కొత్త ఆరంభము నీకు కలుగును. నీ హృదయంలో ప్రేమను నిలుపుకొనుము. అది నీ ఆత్మకు పరిమళముగా మారును. ప్రేమతో పలికిన మాట ఒక అలసిన హృదయానికి ఆశను నింపగలదు. దయతో చేసిన చిన్న కార్యము కూడా పరలోక దృష్టిలో గొప్పదే నిలుచును. కాబట్టి నీ చేతులు కరుణకు సాధనములుగా మారనీయము. నీవు సత్యములో నిలిచినప్పుడు అనేక పరీక్షలు ఎదురవుతాయి. కాని భయపడవద్దు. అగ్నిలో నుండి బంగారము శుద్ధి పొందినట్లే పరీక్షలలో నీ విశ్వాసము బలపడను. ఆ సమయంలో నా సన్నిధిని జ్ఞాపకము చేసుకొనుము. నేను నిన్ను విడువను. నీ ప్రతి అడుగులో నేను నీకు తోడుగా నుండుదును. నీ జీవితం ఒక విత్తనంలాంటిది. అది నేలలో దాగి ఉన్నప్పుడు చిన్నదిగా అనిపించును. కాని సమయము వచ్చినప్పుడు అది మొలకెత్తి ఫలములు పండించును. అలాగే నీలో నాటబడిన విశ్వాసము ఒక దినమున అనేకరికి ఆశగా మారును. నీ సహనము, నీ ప్రార్థన, నీ ప్రేమ ఇవన్నీ పరలోక తోటలో పెరిగే ఫలములవలె ఉంటాయి. నీవు నన్ను ప్రేమించినప్పుడు నీ హృదయం భయమును విడిచిపెట్టును. ఎందుకంటే సంపూర్ణ ప్రేమ భయమును తొలగించును. నా కృప నీకు కవచముగా నిలుచును. గాలి వీచినా, అలలు ఎగసినా నా మీద నిలిచినవాడు కూలిపోడు. నేను అతనికి సెలవలే స్థిరమైన ఆధారముగా నిలుచుదును. నీవు ఉదయం వెలుగును చూచినప్పుడు నా కృపను జ్ఞాపకము చేసుకొనుము. ప్రతి దినము ఒక వరముగా నీకు ఇవ్వబడుచున్నది. ఆ దినములో ప్రేమను పంచుటకు, క్షమను చూపుటకు, సత్యములో నడుచుటకు అవకాశము కలిగియున్నది. నీ జీవితం ఈ విధముగా ప్రకాశించినప్పుడు ఇతరులు కూడా వెలుగును చూచెదరు. నా ప్రియమగువాడా, నీ ఆత్మను కలవరపెట్టే చీకట్లు ఎంత ఉన్నా నా వెలుగు వాటిని జయించును. నీవు నా మాటలను హృదయంలో దాచుకొనుము. అవి నీకు మార్గదర్శకముగా నిలిచెదరు. నీ అడుగులు కడబడినప్పుడు అవి నీకు దారి చూపెదరు. నేనే నీ కాపరి. నీవు నా మందలో ఉన్న గొర్రెవు. నేను నిన్ను పిలిచినప్పుడు వినుము, నా వెంట నడుచుము. నీకు కావలసినది నేను సమకూర్చుదును. నీ ఆత్మకు విశ్రాంతిని ఇచ్చుదును. నీ జీవితం పరలోక తండ్రి మహిమను ప్రతిబింబించునట్లు నేను నిన్ను నడిపించుదును. అందుచేత భయపడకుము. నీ హృదయమును నాకప్పగించుము. ప్రేమలో నిలిచినవాడు ఎప్పుడునూ నిరాశపడడు. నా కృప ఉదయకాంతివలె ప్రతిదినము నూతనముగా నీపై ప్రకాశించును. నా శాంతి నదివలె నీ ఆత్మలో ప్రవహించును. నా సన్నిధి నీకు నిత్య ఆశ్రయముగా నిలుచును. నేను నీతోనే ఉన్నాను, యుగయుగములు నీతోనే నడిచిచుంటిని. ఎన్ మగలే, యేసు నీ శాంతి నిలయం. నీ ఆత్మ కలవరపడినప్పుడు నా సన్నిధిని జ్ఞాపకము చేసుకొనుము. గాలి అలజడిగా వీచినప్పుడు చెట్టు వేర్లు నేలలో బలంగా పట్టుకున్నట్లే నీవు నా ప్రేమలో నిలిచినప్పుడు నీ హృదయం కదలదు. నేను నిన్ను విడువను. నీ జీవితం ఎడారి వలె పొడిగా అనిపించిన సమయములలో కూడా నా కృప నీకు జీవజలముల వలె ప్రవహించును. నీ దాహము తీర్చుటకై నేను నీకు సమీపముగా నుంగుచున్నాను. నీవు నన్ను వెదకుచున్నప్పుడు నీ ఆత్మలో ఒక మృదువైన వెలుగు వెలుగును. అది పరలోక తండ్రి కృప. ఆ వెలుగును దాచిపెట్టవద్దు. ప్రేమతో నడచినవాడి జీవితం ఇతరులకు దారిని చూపు దీపస్తంభమువలే నిలుచును. నీవు చిన్నవాడివని అనుకొనవద్దు. పరలోక దృష్టిలో వినయము గొప్పదై యుండును. హృదయమును నమ్రతతో వంచినవాడికి జ్ఞానం ప్రవహించును. నీ దినములలో కొన్ని వేళలు సంతోషముతో నిండియుండును, మరికొన్ని వేళలు నిశ్శబ్దముతో నిండియుండును. ఆనందములో నన్ను మరువవద్దు, దుఃఖములో నన్ను విడువవద్దు. ప్రతి స్థితిలో నన్ను ఆశ్రయించినవాడు స్థిరమైన శాంతిని పొందును. ఎందుకంటే నేను మారని ప్రేమను కలిగినవాడను. కాలములు మారినను నా కృప మారదు. నీ హృదయము ఇతరుల బాధను గమనించినప్పుడు దయతో కదలాలి. కన్నీరు కార్చుచున్నవారితో కలిసి కన్నీరు కార్చుము. సంతోషించువారితో కలిసి సంతోషించుము. ఈ విధముగా జీవించినప్పుడు నీ హృదయం పరలోక తండ్రి హృదయమును ప్రతిబింబించును. ప్రేమలో జీవించుటే నిజమైన ధర్మము. నీ అడుగులు కొన్నిసార్లు అనిశ్చితిగా అనిపించును. మార్గము ముందుకు స్పష్టముగా కనబడకపోవును. ఆ సమయములో నా స్వరమును వినుము. నేను నీకు దారి చూపుదును. నీవు అడుగు వేసిన ప్రతి చోట నా కరుణ నీకు ముందుగా నిలుచును.
చీకటి లోయలలో నడిచినప్పుడు కూడా నా సన్నిధి నీకు వెలుగుగా నిలుచును. నీవు నీ హృదయ ద్వారమును తెరిచి నా మాటలను స్వీకరించినప్పుడు నీలో మార్పు మొదలవుతుంది. ఆ మార్పు మృదువైన గాలివలె నిశ్శబ్దముగా నీలో ప్రవహించును. నీ ఆలోచనలు పవిత్రముగా మారును. నీ మాటలు కరుణతో నిండును. నీ కార్యములు దయను పంచును. అప్పుడు నీ జీవితం పరలోక తోటలో వికసించే పువ్వుల వలె పరిమళించును. నీవు నీ బలహీనతలను చూసి దిగులుపడవద్దు. బలహీనతలోనే నా కృప బలముగా నిలుచును. నీవు నీ ఆత్మను నాకప్పగించినప్పుడు నేను నీకు శక్తిని అందించుదును. నీకు అసాధ్యముగా అనిపించినది నా కృపలో సాధ్యమగును. అందుచేత నీ విశ్వాసము తగ్గనీయవద్దు. నీ జీవితం ఒక దీపము వలె ఉండును. ఆ దీపము ప్రేమతో వెలిగినప్పుడు అనేకమంది దానిలో వెలుగును పొందుదురు. నీ మాటలు సత్యముతో నిండినప్పుడు వినువారి హృదయములో ఆశను నింపును. నీ చిరునవ్వు కూడా ఒక అలసిన ఆత్మకు ఓదార్పుగా మారును. నీ ప్రార్థన నిశ్శబ్దములో కూడా వినబడును. మాటలు లేకపోయినా పరవాలేదు. నీ హృదయపు ఆర్తి నాకు స్పష్టముగా వినిపించును. నీవు నన్ను పిలిచినప్పుడు నేను సమీపముగా నుండుదును. నీ కన్నీటి వెనుక దాగిన ఆశను నేను తెలుసుకొనుచున్నాను. ఎవరైనా నీకు అన్యాయం చేసినప్పుడు ప్రతీకారమును ఆలోచించవద్దు. క్షమించుట నేర్చుకొనుము. క్షమించుటలోనే ఆత్మకు విముక్తి కలుగును. ద్వేషము హృదయమును భారముగా చేయును, కాని క్షమాపణ హృదయమును తేలికపరచును. నీవు ఇతరులను క్షమించినప్పుడు పరలోక కృప నీపై విస్తరించును. నీవు నేలలో నాటిన విత్తనము వెంటనే ఫలమివ్వదు. సమయము కావాలి. అలాగే నీ ప్రార్థనలు, నీ సహనం, నీ విశ్వాసము ఇవన్నీ సమయములో ఫలములు పండించును. నిరీక్షణలో నిరుత్సాహపడవద్దు. పరలోక తోటలో ఏదీ వృధా కాదు. నీవు సత్యములో నడిచినప్పుడు కొందరు నిన్ను అర్థం చేసుకోకపోవచ్చు. కాని నీ హృదయం సత్యములో నిలిచినంతకాలమూ భయపడవద్దు. పరలోక తండ్రి దృష్టిలో నీ విశ్వాసము అమూల్యము. నీవు నిలిచిన స్థిరత్వము ఇతరులకు ధైర్యముగా మారును. నీ ఉదయం ప్రార్థనతో ప్రారంభమగునట్లు చేయుము. ఆ సమయములో నీ హృదయమును నాకప్పగించుము. అప్పుడు ఆ దినమంతటా నా శాంతి నీతో ఉండును. సాయంత్రం వచ్చినప్పుడు నీ దినమును జ్ఞాపకము చేసుకుని కృతజ్ఞతతో నిలుచుము. కృతజ్ఞత హృదయములో వెలుగును పెంచును. నీవు ఒంటరిగా ఉన్నట్లు అనిపించినా నిజములో నీవు ఒంటరివాడవు కాదు. నా సన్నిధి నీతోనే ఉండి నీ శ్వాసల మధ్యలో కూడా నా కృప ప్రవహించుచున్నది. నీవు నిశ్శబ్దముగా కూర్చుని నా ప్రేమను ఆలోచించినప్పుడు నీ హృదయం శాంతితో నిండిపోవును. నీవు నీ సహోదరులను ప్రేమతో చూచినప్పుడు వారు కూడా పరలోక ప్రేమను అనుభవించుదురు. నీ చేతులు సహాయముగా మారినప్పుడు అనేకరికి ఆశ కలుగును. నీ జీవితం ఒక ఆశీర్వాదముగా మారును. నీ విశ్వాసము కొన్నిసార్లు చిన్నదిగా అనిపించును. అయినా దానిని సంరక్షించుము. ఒక చిన్న విత్తనము పెద్ద వృక్షముగా పెరిగినట్లే విశ్వాసము కూడా కాలములో బలపడును. గాలులు వీచినా వేర్లు బలముగా ఉంటే చెట్టు నిలిచినట్లే నా మీద నిలిచినవాడు స్థిరముగా నిలుచును. నీ హృదయం లోపల ఒక దీర్ఘమైన ప్రయాణము జరుగుచున్నది. ఆ ప్రయాణములో నేను నీతోనే నడిచిచున్నాను. నీవు అలసినప్పుడు నేను నీకు విశ్రాంతి ఇవ్వుదును. నీవు దారి తప్పినప్పుడు నేను నిన్ను తిరిగి మార్గములో నడిపించుదును. నీవు ప్రేమను పంచిన ప్రతి సందర్భము పరలోకంలో జ్ఞాపకముగా నిలిచును. ఒక చిన్న దయాకార్యము కూడా అంధకారములో వెలిగే దీపమువలె ఉంటుంది. అందుచేత నీ చేతులు మంచితనానికి సాధనములుగా ఉండనీయము. నీ హృదయం శాంతిని కోరినప్పుడు నా మాటలను జ్ఞాపకము చేసుకొనుము. నేను నీ శాంతి నిలయం. నా సన్నిధిలో నిలిచినప్పుడు నీ ఆత్మ నిశ్చలముగా మారును. గాలులు వీచినా సరస్సు లోతుల్లో నీరు ప్రశాంతముగా ఉన్నట్లే నా ప్రేమలో నిలిచిన హృదయం ప్రశాంతముగా ఉంగును. నీవు భయపడినప్పుడు నా నామమును జ్ఞాపకము చేసుకొనుము. ఆ జ్ఞాపకం నీకు ధైర్యమును నింపును. నా కృప నీకు కవచముగా నిలిచును. నీవు నన్ను ఆశ్రయించినప్పుడు నీ అడుగులు ధైర్యముతో ముందుకు సాగును. నీవు పరలోక తండ్రి ప్రేమను అనుభవించినప్పుడు నీ జీవితం మారును. ఆ ప్రేమను ఇతరులతో పంచుము. ప్రేమ పంచినంత పెరుగును. దానిని దాచిపెట్టినప్పుడు అది క్షీణించును.
కాబట్టి నీ హృదయం విశాలముగా ఉండనీయము. నీ దినములు ముగిసినప్పుడు నీవు వెనుదిరిగి చూచినప్పుడు ప్రేమతో నిండిన జీవితం నీకు కనిపించును. అదే నిజమైన సంపద. అదే పరలోక ఆశీర్వాదము. అందుచేత నా ప్రియమగువాడా, భయపడకుము. నీ హృదయమును నాకప్పగించుము. నా శాంతి నీకు నిలయముగా ఉండును. నా కృప నీ అడుగులను నడిపించును. నా ప్రేమ నీ జీవితం అంతటా ప్రవహించును. నేను నీతోనే ఉన్నాను. నీ శ్వాసలంతకాలము నీతోనే నడుచుచుంటిని. నీ విశ్వాసము వెలుగుగా మారి అనేక హృదయాలను ప్రకాశింపజేయును. ఎన్ మగలే, యేసు నీ శాంతి నిలయం. నీ ఆత్మ కలవరపడిన వేళలో నా వైపు చూచుము. గాలులు బలముగా వీచినప్పుడు సముద్రము అలలతో ఉప్పొంగినట్లు నీ హృదయం కూడా కొన్నిసార్లు కలత చెందును. అయినా వినుము, నా సన్నిధిలో నిలిచినవాడి అంతరంగము లోతైన సరస్సువలే ప్రశాంతముగా మారును. పైభాగములో అలలు కనిపించిన లోతుల్లో నిశ్చలత ఉంటుంది. అలాగే నా ప్రేమలో నిలిచిన ఆత్మభయమును విడిచిపెట్టును. నీవు నన్ను వెదకుచున్న ప్రతి క్షణమో నాకు ప్రీతికరము. నీ ప్రార్థన మాటలతో నిండకపోయినా పరవాలేదు. నీ హృదయపు నిశ్శబ్దమే నాకు వినిపించును. నీవు లోపల మౌనముగా కూర్చుని నన్ను జ్ఞాపకము చేసుకున్నప్పుడు నా కృప నీలో ప్రవహించును. ఆ ప్రవాహము నీ ఆలోచనలను శాంతితో నింపును, నీ మనస్సును వెలుగుతో కప్పును. నీవు నీ జీవితం గురించి ఆలోచించినప్పుడు అనేక ప్రశ్నలు ఉద్భవించును. మార్గము ఎటు తీసుకుని పోవునో కొన్నిసార్లు తెలియకపోవును. అప్పుడు నీ హృదయమును దిగులుతో నింపవద్దు. నా చేతిలో నీ దినములు ఉన్నవి. నేను నీ అడుగులను చూచుచున్నాను. నీవు ఒక అడుగు ముందుకు వేసినప్పుడు నా కృప నీకు దారిని సిద్ధం చేయును. పొద్దున్న ఉదయకాంతి భూమిని మృదువుగా తాకినట్లు నా దయ నీ ఆత్మను తాకును. ప్రతి ఉదయం ఒక వరము. ఆ వెలుగులో నీవు నూతన ఆశను పొందగలవు. గత దినములలో జరిగిన బాధలను జ్ఞాపకము చేసి నీ హృదయమును భారముగా చేయవద్దు. నేను కృపగలవాడను. ప్రతి ఉదయము నూతన ఆరంభమును ఇస్తాను. నీవు నీ సహోదరులను ప్రేమతో చూచినప్పుడు పరలోక తండ్రి హృదయం ఆనందించును. ఒక మృదువైన మాట అలసిన ఆత్మకు ఓదార్పుగా మారును. ఒక చిన్న సహాయం నిరాశలో ఉన్నవారికి వెలుగుగా మారును. అందుచేత నీ చేతులు దయకు సాధనములుగా ఉండనీయుము. ప్రేమతో చేసిన కార్యము పరలోకంలో సుగంధముగా నిలిచును. నీ జీవితములో కొన్నిసార్లు నిశ్శబ్ద కాలములు వస్తాయి. ఆ కాలములో నీకు ఏదీ జరుగుటలేదని అనిపించును. కాని నేలలో దాగిన విత్తనము కనిపించకపోయినా అది పెరుగుచున్నట్లే నీ ఆత్మలో కూడా ఒక మార్పు జరుగుచున్నది. సహనముతో నిరీక్షించుము. సమయము వచ్చినప్పుడు నీ విశ్వాసము ఫలములు పండించును. నీవు నీ బలహీనతలను చూసి దిగులు పడినప్పుడు నా దయను జ్ఞాపకము చేసుకొనుము. నేను పరిపూర్ణులను పిలుచుటకు రాలేదు, వినయముతో నన్ను ఆశ్రయించువారిని ఆహ్వానించుటకు వచ్చితిని. నీ హృదయం పశ్చాత్తాపముతో నన్ను ఆశ్రయించినప్పుడు నేను నిన్ను తిరస్కరించెను. నా కృప నీకు కొత్త జీవమును ప్రసాదించును. చీకటి రాత్రి ఎంత దీర్ఘముగా అనిపించినా ఉదయం తప్పక వచ్చును. అలాగే నీ జీవితములో బాధలు వచ్చినప్పుడు ఆశను కోల్పోవద్దు. నా వెలుగు చీకటిని జయించును. నీవు విశ్వాసముతో నిలిచినప్పుడు నీ హృదయములో ఆశ నూతనంగా మొలకెత్తును. నీవు ఇతరుల తప్పులను చూచినప్పుడు తీర్పు చెప్పుటకు తొందరపడవద్దు. కరుణతో చూడుము. నీవు క్షమించినప్పుడు నీ ఆత్మస్వేచ్ఛను పొందును. ద్వేషము హృదయమును భారముగా చేయును, కాని క్షమాపణ హృదయమును తేలికపరచును. అందుచేత ప్రేమను ఎంచుకొనుము. నీ జీవితం ఒక దీపము వలె ఉండును. ఆ దీపము వెలిగుటకు నూనె అవసరమైనట్లే నీ ఆత్మకు ప్రార్థన అవసరము. ప్రార్థనలో నిలిచినవాడి హృదయం వెలుగును కోల్పోదు. గాలి వీచినా ఆ దీపము ఆరిపోకుండా నా కృప కాపాడును. నీవు అలసిపోయినప్పుడు నా సన్నిధికి రమ్ము. నేను నీకు విశ్రాంతి ఇవ్వుదును. నీ హృదయములో ఉన్న భారములను నాకప్పగించుము. నీ కన్నీటి వెనుక దాగిన బాధను నేను తెలుసుకొనుచున్నాను. నీ నిట్టూర్పు కూడా నాకు వినిపించును. నేను నీకు సమీపముగా నుండుచున్నాను. నీవు నీ దినములను సత్యములో నడిపినప్పుడు నీ జీవితం ఇతరులకు ఆశగా మారును. నీ సహనం వారికి ధైర్యమును ఇస్తుంది. నీ వినయం వారికి మార్గదర్శకముగా నిలుస్తుంది.
నీ ప్రేమ వారికి పరలోక దయను గుర్తుచేస్తుంది. పొలంలో విత్తనము నాటిన రైతు సహనముతో వర్షమును ఎదురుచూసినట్లు నీవు కూడా నీ విశ్వాసములో సహనముగా నిలిచుము. సమయము వచ్చినప్పుడు ఫలములు కనిపించును. నీ ప్రార్థనలు వృథా కావు. పరలోక తోటలో ప్రతి విత్తనము తన సమయములో మొలకెత్తును. నీ హృదయం నిశ్శబ్దములో నన్ను వెదికినప్పుడు నేను నీకు సమాధానమును ఇవ్వుదును. కొన్నిసార్లు ఆ సమాధానం మాటలలో కాకుండా శాంతిగా నీలో నిలిచును. ఆ శాంతి నా సన్నిధి గుర్తు. దానిని సంరక్షించుము. నీ దినములలో కృతజ్ఞతను పెంచుము. చిన్న వరములను కూడా గమనించుము. ఉదయం వెలుగు, మృదువైన గాలి, నీతో నడిచే స్నేహితుడు, ఇవన్నీ కృపకు గుర్తులు. కృతజ్ఞతతో జీవించిన హృదయం ఆనందమును కనుగొనను. నీవు భయపడినప్పుడు నా నామమును జ్ఞాపకము చేసుకొనుము. ఆ జ్ఞాపకం నీకు ధైర్యమును ఇస్తుంది. నా ప్రేమ నీకు కవచముగా నిలుస్తుంది. నీవు నన్ను ఆశ్రయించినప్పుడు నీ అడుగులు స్థిరముగా నిలుచును. నీవు నీ సహోదరులతో శాంతిగా జీవించుటకు ప్రయత్నించుము. శాంతి పరలోక తండ్రికి ప్రీతికరమైనది. కలహమును దూరముగా ఉంచుము. వినయముతో మాటలాడుము. దయతో స్పందించుము. ఈ విధముగా జీవించినప్పుడు నీ చుట్టూ ఉన్నవారు కూడా శాంతిని అనుభవించుదురు. నీ జీవితం ఒక ప్రయాణము. ఆ ప్రయాణములో కొండలు, లోయలు, నదులు కనిపించును. అయినా భయపడవద్దు. నేను నీతోనే నడుచుచున్నాను. నీ అడుగులు తడబడినప్పుడు నేను నిన్ను లేపుదును. నీవు అలసినప్పుడు నేను నీకు బలమును ఇస్తాను. నీవు నన్ను ప్రేమించినప్పుడు నీ హృదయం భయమును విడిచిపెట్టును. సంపూర్ణ ప్రేమ భయమును తొలగించును. నా కృప నీలో నిలిచినప్పుడు నీ ఆత్మ ధైర్యముగా మారును. నీవు వెలుగులో నడిచినప్పుడు చీకటి నీకు హాని చేయలేకపోవును. నీ హృదయం ఎడారివలె పొడిగా అనిపించిన సమయములో కూడా నా దయ నీకు వర్షమువలె కురిసును. ఆ వర్షము నీలో కొత్త జీవమును మొలకెత్తించును. ఆశ మళ్లీ పుడుతుంది. విశ్వాసము మళ్లీ బలపడుతుంది. నీవు నీ జీవితమును వెనుదిరిగి చూచినప్పుడు నా చేతి ఛాయను గుర్తించుదువు. నీకు తెలియకుండానే నేను నిన్ను కాపాడిన సమయములు అనేకము. నీకు తెలియని మార్గములలో నేను నిన్ను నడిపితిని. అందుచేత నాపై విశ్వాసమును నిలుపుకునుము. నీ హృదయం ప్రేమను పంచుటకు సిద్ధముగా ఉండనీయుము. ప్రేమ పంచినంత పెరుగును. దానిని దాచినప్పుడు అది క్షీణించును. కాబట్టి నీ జీవితం పరలోక ప్రేమకు పాత్రముగా ఉండనీయుము. నీవు నన్ను ఆశ్రయించినప్పుడు నీ ఆత్మలో ఒక నిలయము ఏర్పడును. ఆ నిలయము శాంతితో నిండియుండును. అక్కడ భయం ప్రవేశించలేడు. అక్కడ ఆశ ఎప్పటికీ నిలిచియుండును. అదే నా సన్నిధి. అందుచేత నా ప్రియమగువాడా, నీ హృదయమును కలవరపెట్టవదు. నేను నీతోనే ఉన్నాను. నీ దినములన్నిటిలో నా కృప నీకు తోడుగా ఉంటుంది. నా శాంతి నదివలె నీ ఆత్మలో ప్రవహించును. నా ప్రేమ నీకు ఆశ్రయముగా నిలుచును. నీవు నన్ను ఆశ్రయించినంతకాలము నీ జీవితం వెలుగుతో నిండియుండును. యుగయుగములు నా కృప నీతోనే నడుచుచుండును. ఎన్ మగలే, యేసు నీ శాంతి నిలయం. నీ హృదయం కలవరపడిన వేళలో నా సన్నిధిని జ్ఞాపకము చేసుకొనుము. నీవు నిశ్శబ్దములో నిలిచినప్పుడు నా స్వరం నీ ఆత్మను మృదువుగా తాకును. భూమిపై గాలి మృదువుగా పూలను కదిలించినట్లు నా కృప నీ మనస్సును తాకి నీలో శాంతిని నింపును. నీవు ఒంటరివాడివని అనుకొనవద్దు. నీ ప్రతి అడుగును నేను గమనించుచున్నాను. నీ ప్రయాణములో నీవు అలసిపోయినప్పుడు నా సమీపములో విశ్రాంతిని పొందుదువు. నీ హృదయంలో ఉన్న బాధలను దాచిపెట్టవద్దు. వాటిని నా ఎదుట ఉంచుము. నీ కన్నీటి ప్రతి బిందువును నేను గమనించుచున్నాను. నీ నిట్టూర్పు నాకు దాచబడలేదు. నీవు నా వైపు తిరిగినప్పుడు నీ భారములు తేలికగానగును. ఎందుకంటే నా ప్రేమ మృదువైన ఆశ్రయము వలె నీ ఆత్మను కప్పుకొనును. గాలి వానలో ఒక చెట్టు నీడ ప్రయాణికునికి రక్షణ ఇచ్చినట్లు నా సన్నిధి నీకు కాపాడుగా నిలుచును. నీ జీవితం లోపల నేను నాటిన విత్తనము ఉంది. అది విశ్వాసమనే విత్తనము. కొన్నిసార్లు అది చిన్నదిగా అనిపించును, కాని దానిని సంరక్షించినవాడు గొప్ప ఫలములను చూడును. నీ ప్రార్థనలు ఆ విత్తనానికి నీటివలె ఉంటాయి. నీ సహనం దానికి నేలవలె బలమును ఇస్తుంది.
సమయము వచ్చినప్పుడు అది మొలకెత్తి అనేక హృదయాలకు ఆశను పంచును. నీవు ఇతరులను ప్రేమతో చూచినప్పుడు నా హృదయం ఆనందించును. ఒక మృదువైన మాట అలసిన ఆత్మను నిలబెట్టగలదు. ఒక క్షమాపణ విరిగిన హృదయాన్ని మళ్లీ కలుపగలదు. కాబట్టి నీ మాటలు దయతో నిండియుందనీయము. నీ కార్యములు ప్రేమను తెలియజేయనీయము. ఈ విధముగా నడిచినప్పుడు నీవు పరలోక తండ్రి వెలుగును ప్రతిబింబించుచున్నావు. నీ దినములలో కొన్నిసార్లు నిశ్శబ్దమును అనుభవించుదువు. ఆ నిశ్శబ్దములో కూడా నేను నీతోనే ఉన్నాను. సరస్సు నీరు ప్రశాంతముగా నిలిచినప్పుడు ఆకాశం అందులో ప్రతిబింబించినట్లు నిశ్శబ్దములో ఉన్న హృదయం పరలోక కాంతిని స్పష్టముగా చూడగలదు. కాబట్టి నిశ్శబ్దాన్ని భయపడవద్దు, అది నా సన్నిధిని అనుభవించు స్థలము. నీవు భయపడినప్పుడు నా నామమును జ్ఞాపకము చేసుకొనుము. ఆ జ్ఞాపకము నీకు ధైర్యమును నింపును. చీకటి రాత్రిలో చిన్న దీపము మార్గమును చూపినట్లు నా కృప నీకు దారి చూపును. నీవు నా ప్రేమలో నిలిచినప్పుడు నీ హృదయం స్థిరముగా నిలిచును. అందుచేత నా ప్రియమగువాడా, నీ మనస్సును కలవరపెట్టవదు. నేను నీతోనే ఉన్నాను. నీ ప్రతి ఉదయములో నా కృప నూతనముగా ఉదయించును. నీ ప్రతి అడుగులో నా శాంతి నీకు తోడుగా నడుచును. నా ప్రేమ నీకు ఆశ్రయముగా నిలిచి నీ జీవితం వెలుగుతో నింపును. నన్ను ఆశ్రయించినవాడు ఎప్పుడునూ నిరాశపడడు. నా కృప యుగయుగములు అతనిని కాపాడును.